ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากค่าวหงส์หินตี้เปิ้นเขียนไว้เมื่อปี๋ 2468 แล้วครับ ก็คือ 100 ปี๋ตี้ผ่านมานะครับ ก็มันเป๋นอันอักขระล้านนาตี้มันเกื้อก๋างเก่าก๋างใหม่สักหน่อยนะครับ ก๋างเก่าก๋างใหม่อย่างใดครับ ก็คืออันก๋างเก่านะครับ เก่าๆ นะ เก่าๆ อันเริ่มต้นแรกเริ่มเดิมทีแต๊ๆ ภาษาล้านนาเนี่ย เปิ้นบ่มีไม้เอกไม้โท ก็คือไม้เยาะไม้ขอจ๊างนะครับ หันก่อ หันก่อ แล้วก็อันเพิ่งเริ่มมีมาก็เมื่อประมาณ 200 ปี๋ลงมาเนี่ยนะ หันก่อ หันก่อ อันหลังยุคอันตี้อันฝรั่งมังค่าเปิ้นมาเนาะครับ เปิ้นเข้ามาภาคเหนือเนี่ย อันทำบริษัทไม้นะครับ บอร์เนียวอะ บริษัทบอร์เนียวนะครับเนี่ย เปิ้นก็เอามิชชันนารีมาตวยนะครับ มันก็ตั้งโฮงพิมพ์นะครับ เปิ้นก็สิกขาภาษาล้านนา แล้วเปิ้นก็เอาไปแกะไปเป๋นตั๋วหนังสือพิมพ์แท่นพิมพ์นะครับ พิมพ์เป๋นตั๋วหนังสือพิมพ์เป๋นเล่ม เป๋นเล่ม เป๋นเล่มนะครับ หันก่อ หันก่อ ยุคนั้นหันก่อ ลุงยันจะมีไม้เอกไม้โทมาละ ก็คือไม้เยาะไม้ขอจ๊างนะครับ หันก่อ ก็หลังจากอันบริษัทอันบอร์เนียวเปิ้นเลิกไปเนาะ ก็ก๋าไม้เปิ้นเลิกไปแล้วก็ โฮงพิมพ์เปิ้นก็ขายหื้ออันป้อเลี้ยงเมืองใจ๋สืบต่อนะครับ หันก่อ แถม 40-50 ปี๋นะครับ หันก่อ โฮงพิมพ์เนี่ย หันก่อ ก็มันเป๋นภาษาตี้มันมีอันไม้เยาะไม้ขอจ๊างเริ่มมีมาแล้วนะ อันนี้ก็เหมือนกั๋นนะครับ หันก่อ โน่นน่ะ ตี้เปิ้นเขียนไว้อัน 2468 เนี่ย หันก่อ อันนี้ก็เริ่มมีแล้วนะครับ เริ่มมี แต่มันมีพ่องบ่มีหลายนะ ก็อ่านไปต๋ามนั้นครับ ก็วันนี้เฮาไปก่อนแล้วครับ หันก่อ ครับ วันตะวาเนี่ยมันมาเถิงนี่นะครับ หันก่อ ปอนะครับ เสียงปอ เสียงปอแห้ง หัน ยักษ์แดงไล่กั๋น ตึกไล่กั๋นนี่ไล่มา ฝันหันนะ หันก่อ ป้อเปิ้นใจ๊ไปอัน ใจ๊ไปอัน ไปโตยหาอันพระชนนีนะครับ ตี้ยักษ์เอาไปเมื่อ 20 ปี๋ตี้แล้วนะ เอา วันนี้เฮามาต่อวันนี้นะครับ หันก่อ วันนี้ต่อนะครับ อันนี้ลูก ลูกหรือลุก แม่ มันความจริงไม้กุนะ มันลุกนะครับ นะ อันมันก็เปลี่ยนเป๋นลูกกับลุกเนี่ย มันลุก ลุก ลุก ลุกมาแก้นะ แก้มา เปิ้นใส่ตั๋วละ ลอลิงก้ำไว้ ลุกมาแก้ แก้ อันนี้กำนี่เปิ้นบ่เอาละ ลุกมาแก้ฝันนะ ก็หันก่อ กำฝัน หันก่อ ลุกมาแก้กำฝัน แก้ฝันก็ปอนะ กำฝัน หันก่อ หื้อจุม หื้อจุม หื้อจุมเฮานั้นนะครับ หื้อจุมเฮานั้น ว่ายักษ์ไล่ฆ่า ไล่ฆ่านะครับ โอเคนะครับ ไล่ฆ่า ไล่ฆ่านะครับ ไล่ฆ่า ไล่ฆ่ากิ๋นเฮา กั๋นนะ กั๋น อันเนี้ยอย่างอัน บาย เถิงนะครับ เกิมเถิง กั๋นเถิงบ่าย บ่ายก้อง บ่ายก้อง สมัยนี้มันใจ๊ก้องตี๋แล้ว ป้อง ป้อง หันก่อ อันเถิงเวลาแล้ว หันก่อ ฮุ่งแจ้ง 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 ลุงแจ้ง ฮุ่งแจ้งไปเขานะ ไปเขา ก็ปากั๋นเมา เมา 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 ก็ปากั๋นเมาลงผา ผาปราสาท ผาปราสาท เอาผาสาทก็ปอเนาะ ผาปราสาท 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 เอาลงผาสาทก็ปอแล้วครับ หันก่อ ลงผาสาทก็ปอ บ่ต้องเอาลงผาปราสาทนะ ผาปราสาทซ้อย ลงผาสาทซ้อย เอาแค่นี้ก็ปอนะ ไปแอ่วเซาะ เซาะหาเจ้ากำมาน ไปแอ่วเซาะหาเจ้ากำมาน เจ้ากำมาน จักประมาณหยัง โอเคแล้วครับ เจ้ากุมารน้อย เจ้ากุมารน้อยกับโพธิสัตว์เฮานะ อันนี้หยัง จันไหน ติดเนี่ยนะ ติด เอาตั๋วตะสะกดได้ไหม ติดตวย ติดตวย ตวยลอย ติดตวยลอย ฮอยนะ ฮอย เอาเป๋นตะยวนนะ ติดตวยฮอย เออ อันนี้อันหยัง ซอน มันเขียนอะหยังนะ ซอนตั๋วละ ลอลิง ละ ไปใส่ตั๋วโรย เออ ซอนเซาะนะครับ ซอนเซาะ อันนี้ อันตั๋วสะหรือตั๋วละเนี่ย ตั๋วนั้น หันก่อ เออ ซอนเซาะ เออ มัน อันนี้เป๋นตั๋วสะ หันก่อ อันซอน ซอนหรือสอน ซอน ซอนเซาะ เออ ถ้าเป๋นสอนนี่เป๋นซอนเซาะเนาะ ซอนเซาะหรือซอนเซาะ ซอนเซาะหรือซอนเซาะ ก็ปอกั๋นนะครับ ซอนเซาะหรือซอนเซาะ เออ ก็ได้นะครับ ตึงได้ตึงสองอย่างนะครับ เป๋นนะครับ เป๋น เป๋นแต่หน้าบุญ เป๋นแต่หน้าบุญ ว่าไป ว่าไปสะเพาะนะครับ สะเพาะ ปบหน่อเน่า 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 ก๋ำมาร ก๋ำมาร เขียนตรงตั๋วแล้วเนาะ บ่ต้องเอาซ้อนกั๋นนะ ตึงก๋ำตึงมาร เออ แม่ เออ ก๋ำมาร เออ มา มา มาเตียว มาเตียวนะครับ มาเตียวอะ มาเตียว มาเตียว เตียวลัด เออ มาเตียว เตียวลัด ตัด ถนน ถนน ตัดถนนขวาง ถนนขวางนะ ตัดถนนขวางนะครับ เออ เอาต่อหน้าต่อไปนะครับ อันนี้ หน้านี้มันหมดละ ถนนขวางนะครับ ยกไปหน่อย ยามเมื่อต๋าวัน ยามเมื่อต๋าวัน ก๋ำลังเบี่ยงค่อน ก๋ำลังเบี่ยงค่อน ปากั๋นไป ปากั๋นไป ผะใส ผะใส ผะใสกับปาใสนั่นอันเดียวกั๋นนะ ผะใสตอบต้อง เออ มา ตอบต้อง ว่าจักมาลอง เออ มาลอง ต่อต้า หันก่อ บ่ต้องเจิงอัน เออ ก็จะไปอันอู้อะ เปิ้นจะเกาะอันกุมารไปอู้นะครับ หกองค์น่ะ เออ กุมาร ว่าเจ้า ว่าเจ้ากุมาร เออ ว่าเจ้ากุมาร เออ จัก เออ มาต่อ มาต่อ ต่อหยัง ปะโถ มาต่อ มาต่อ มาต่อต้ากับมาก มากบ้า นิ่มคำนะครับ หันก่อ นิ่มคำ มากบ้านิ่มคำนะครับ มา อันนี้มันฮู้สึกจะอันเป๋น มันไปถอดมาแล้วมันบ่เข้ากับอันโครงค่าวเปิ้นนะครับ เออ ผมก็ไป ต้องไปดูของอันเจียงใหม่เปิ้นนะครับ มาของเจ้าสุริยวงศ์เปิ้นก็เขียนไปมันลายนะครับ ก็เหลืออันของอัน ของลำปางนะครับ ลำปางกับเขาเจ้าสุริยวงศ์ นิ่มคำนะครับ นิ่มคำ ว่าของเจ้าน้อง เออ กันยังบ่มี เออ ของตู๋ปี้มีจัก จักหยัง จักปัน ปันแบ่ง ปันแบ่งหื้อนะครับ ปันแบ่งหื้อ อันนี้อะหยัง แท่งโฟ แท่งโฟ อันนี้แท่งโฟ เออ มันแทงฟู มันเป๋นอันเสียงสำเนียงอันโบราณเนาะ แทงโฟน่ะ แตงโฟ อันถ้าเฮามาอู้เถิงอันสำเนียงบ่าเดี่ยวก็แตงฟู่นะครับ แตงโฟน่ะ โฟ ฟู่นะ แตงฟู่นะ แตงฟู่ แตงฟู่ ผะใสนะครับ ผะใส ผะใส เกี้ยว โอ้ เกี้ยวไป ล่วง ยื้อนะ ล่วงยื้อ ตั๋วยะนะครับ ไม้กือ ใช่ไหม อ่านยื้อ ยื้อ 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 หมาย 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 หมายเปิ้งอะ เปิ้ง เปิ้ง ใช่ไหม หมายเปิ้ง หมายเปิ้งอะ เปิ้ง เปิ้งเนี่ย โอเคแล้วครับ เปิ้ง หมายเปิ้ง เปิ้ง เปิ้ง หมายเปิ้งสี่มือนะครับ หมายเปิ้งสี่มือนะครับ หันก่อ อันนี้เปิ้นขีดละ หน่อ หน่อ หน่อไท้นะ หน่อไท้ หันก่อ เปิ้นบ่มีไม้ อันไม้หยังก็เอา ไท้ ไท้ ไท้นะ ก็อ่านได้สามเสียงนะครับ หน่อไท้นะครับ หันก่อ แล้ว อันนี้แล้วแน่ๆ แล้วปา แล้วปากั๋นไปนะ แล้วปากั๋นไป เล่นนะ เล่นนะ มาเล่น อันนี้มาเล่น เล่นต๋าม เล่นต๋าม ล่มไม้ ฮ่มไม้นะครับ ฮ่มไม้ ฮ่มไม้นะครับ ตี้ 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 อันนี้ไม้กู่อยู่ลุ่มเนี่ย ตี้ตูบ ตี้ตูบกาด อันตั๋วผะ ไม้เกี่ยว เกี่ยว เผียว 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 ตี้กาดเผียว ตี้กาดเผียวนะครับ เผียว มันต้องใส่ไม้โทนะ ใส่ไม้หัน ไม้ขอจ๊างนะ มันเผียว เพราะว่ามันลงอันนั้น อันฉันทลักษณ์ อันค่าวแล้วมันต้อง ตรงนี้มันจะต้องเป๋นเสียงโทพิเศษโทเมืองนะครับ เผียว ตี้ตูบกาดเผียว ปลูกงาน ปลูกงาน ปลูก ปลูก ปลูกงาน อันมัน อันของอัน ของอัน ของไอ้ลำปางและเจียงใหม่เปิ้นไปมันหลายนะ เดี๋ยวก็เฮาก็ว่า อันเนี้ยปลูกงานเนี่ย ปลูกงานเนี่ย หันก่อ เดี๋ยวนี้ มันบ่เข้าค่าวนะ มันเป๋น มันต้ององค์ลงสระอัน สระอันนะครับ เดี๋ยวนี้ เดี๋ยวนี้ อันแดดฮ้อน เดี๋ยวนี้แดดฮ้อน แดดฮ้อน เฮา เฮา เฮานอนอู้กั๋น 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 กั๋นปอเกิ่ง เกิ่งวันใช่ไหม ปอ กั๋นปอเกิ่ง ปอเกิ่ง เกิ่งอะ เกิ่ง เกิ่ง เกิ่งอะ มา มา เกิ่ง เกิ่ง เกิ่งหยัง เกิ่ง เกิ่งวัน ปอเกิ่งวันเฮาเมือ เฮาเมือกิ๋นข้าว ส่วนเจ้า อันเนี้ยเจ้า หันก่อ เปิ้นเอาตั๋วละลอลิงก้ำไว้ เจ้า เจ้ากุมารนะ ส่วนเจ้ากุมาร อันพระเอกของเฮาเนาะ โพธิสัตว์เจ้า โพธิสัตว์เจ้าเนาะ กับหกองค์ องค์เฮา กับหกองค์เฮา หมู่ หมู่ อันนี้ตั๋วมะ อันนี้มา หันก่อ หมู่ หมู่นั้นนะครับ หมู่นั้น หมู่นั้น หมู่นั้นก็ต๋ามตวยไป ตังหก หก หกเจื้อง หกเจื้อง เจื้องจั๊นนะครับ หกเจื้องจั๊น เถิงล่ม เถิงฮ่มนะครับ เถิงฮ่ม ฮ่ม เปิ้นเขียนเป๋นล่มนะ ฮ่มนะ ฮ่มนะ โอเคนะครับ ฮ่มหยัง ฮ่ม เถิงฮ่ม ฮ่ม กว้าง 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 เถิงฮ่มกว้าง อันนี้ตั๋ว อันตั๋วหางมะ มันเหมือนไม้โกนะ ลมเจยนะ เถิงฮ่มกว้างลมเจย หกปี้น้อง ว่ากุมารเหย กุมารเหย เอาละ เริ่มวาจ๋าออกมาละ หกกุมาร ตู่ข้าบ่เกย ตู่ข้าบ่เกย ไปไป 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 ต้องเต้า เอาไปก็ปอนะ บ่เกยไป ไปไป ต้องเต้า ไปไป เอาไปตั๋วเดียวก็ปอละ อันนี้อย่างพระ พระมันเป๋น อันเปิ้นจะเอาตั๋วบะก็มันเป๋น ก็เป๋นพระนะครับ พระอัน ปิต๋า ปิต๋า พระปิต๋า บัญชา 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 ตั๋วสะ ตั๋วละก็เอาไม้ก๋าใส่ บัญชา บัญชาใส่เก๊านะครับ หื้อหมู่จุมเฮานะ หื้อหมู่จุมเฮา หื้อหมู่จุมเฮา จุมเฮา หื้อหมู่จุมเฮา ลูกฮัก เอาละ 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 อันนี้ยังเอาแค่นี้ก่อนนะ เพราะว่ามัน วันพูกเฮามา เฮาจะไปต่อ เฮาไปก่อน ปริวรรตแล้วครับ ปริวรรต เอาละ เอาต๋อนนี้ก่อนนะครับ ไปมา เอามา เอาตี้ปริวรรตไว้นะครับ อันนี้มันเป๋นอันก๋านปริวรรตในสำเนียงของภาษาล้านนา สำเนียงไตยวนเจียงใหม่นะครับ หันก่อ ไตยวน สำเนียงไตยวน ถ้าไตลื้อมันไปบ่ได้นะครับ อย่างลุกมาแก้ฝันเนี่ยเนาะ มา อันนี้มันสำเนียงของไตยวนนะครับ อันถ้าเป๋นสำเนียงของไตลื้อน่ะ ลุกนี่เปิ้นออกเสียงตีนะ เปิ้นออกเป๋นอันเสียงโทนะ เป๋นลูกนะครับ ลุก มานี่ก็อันเสียงสามัญนี่เปิ้นออกไปเปิ้นเสียงโทเสียงตีมัน ลุก ลุกมา ลุกมา แก้นี่เป๋นแก่นะครับ หันก่อ แก่ ฝันนี่เสียงจัตวา เป๋นเสียงอันโทเสียงตีว่า ฝัน อันเป๋นอัน ถ้าเป๋นสำเนียงของไตลื้อไตยองเนาะ ลุก ลุก ลุกมา แก่ฝัน อันถ้าอันนั้นไตยวน ลุกมาแก้ฝัน หื้อจุมเฮานั้น ว่ายักษ์ไล่ฆ่ากิ๋นเฮา นอนบ่หลับกั๋นตังคืนนะ อันป้อเปิ้นสั่งไปหา ตวยหาอัน ตวยหาอันพระชนนีนะครับ หันก่อ กั๋นเถิงบ่ายก้อง กั๋นเถิงบ่ายก้อง ฮุ่งแจ้งป่ายเขา อันฮุ่งแจ้งละ ฮุ่งแจ้งป่ายเขา แล้วตะวันมันปุ๊ดไปโผล่เขามาละ ก็ปากั๋นเมา ลงผาสาทซ้อย ลงผาสาทไปลึกลักลึกลัก แล้วเอาไปตวยหาเนาะ หันก่อ ไปเซาะหา กุมาร กุมาร เจ้ากุมารน้อย หันก่อ ติดตวยฮอย ซอนเซาะนะครับ ซอนเซาะ หันก่อ อันถ้ามันเปิ้นเอาตั๋วสะไปโยนวนว่าก็ซอนเซาะ ซอนเซาะก็ได้ ซอนเซาะก็ได้เหมือนกั๋นนะ ไอ้ตั๋วสะกับตั๋วสะนี่มันอันเดียวกั๋นนะครับ เป๋นอัน ถ้าเป๋นตั๋วอันล้านนาน่ะ มันเป๋นตั๋วเดียวกั๋นนะครับ ตั๋วสะกับตั๋วสะ หันก่อ โอเคนะครับ ต่อไปนะครับ เป๋นแต่บุญนะ ก็เป๋นแต่บุญ ว่าไปสะเพาะ เน้นไปแล้วก็เป๋นไปสะเพาะนะ ปบหน่อเน่า ปะ หน่อเน่า กุมาร ปะ มาแล้ว โอเค มาเตียวเที่ยวลัด ตัดถนนขวาง ยามเมื่อต๋าวัน ก๋ำลังเตี้ยงค่อน ต๋อนเตี้ยง มาแล้วเฮ้ย มาแล้ว เจอแล้ว ปากั๋นไป อันเนี้ย หกองค์จายน่ะ พระใสตอบต้อง เข้าไปตั๊กละ เข้าไปตั๊ก ว่าจักเอาลองต่อต๊า วันนี้จะมาต๊าละ โอเคนะครับ หันก่อ อันนี้มันเป๋นอัน อันนี้ อันตี้เปิ้นเขียนไปเนี่ย มันบ่เข้าตอต๋า แล้วก็หันก่อ แล้วมันก็ลงนิมคำเนี่ย ลงนิมคำแล้วมันไปบาทต่อไปแล้วมันบ่มากับ มันแพ่มีแพ่ มันเป๋นแพ่มา เอาละ เอาว่าอันตี้เปิ้นเขียนมาก่อน เจ้ากะมาน อันนี้เหมือนกั๋น กาเจ้ากะมาน กุมาร อันเดียวกั๋น อันนี้ของเจียงใหม่นะครับ อันนี้ของตี้เปิ้นเขียนว่าเจ้ากะมาน อันนี้เปิ้น กาเจ้ากุมารนะครับ หันก่อ เอาขั้นตี้สอง วรรคตี้สอง จักมาต่อต๋า เออ อันนี้ก็หมากนิมปลาร้านะ อันนี้เป๋นของเจียงใหม่นะ หันก่อ อันต่อต๋านิมปลาร้านะ นิมปลาร้า อ่ะ กับหมากบ้านิมคำ หันก่อ มันลงนิมคำเนี่ย มันลงนิมคำนี่มันไปตางอันวรรคอันบาทต่อไปมันบ่ได้ มันมาว่าคำนี่มันแบบ มันมาหาอันนั้นเนี่ย โต๊ะตัดหมี่เนี่ย มันบ่สัมพันธ์กั๋น คนละอันกั๋น หันก่อ ของเจียงใหม่นะครับ ของเจียงใหม่ ตี้หมากนิมปลาร้า ตี้ปกผ้ายังมี สระอี หันก่อ จะมี หันก่อ เมื่อมันเป๋นสระอีเรียบร้อยแล้วมันก็อัน จะมาเติงกับอันวรรคตี้สองเนี่ย มันลงวรรคตี้สองเนี่ย มันลงกับหมี่เนี่ย หันก่อ มันไปกั๋นได้นะครับ หันก่อ ก็เอาของเจียงใหม่มาใส่หน่อย เอาของเจียงใหม่มันก็ได้อันเดียวมา ตี้ปกผ้ายังมี มันแค่นั้นวะ กาเจ้ากุมาร หมากนิมปลาร้า เออ ตี้ปกผ้ายังมี นะครับ หันก่อ มันลงสระอี มันเป๋นค่าวนะครับ ว่าของเจ้าน้องกั๋นยังบ่มี นะครับ บ่มี ของตั๋วปี้มี จักปันแบ่งหื้อ โอเคนะครับ โอเคนะครับ เอาละ มาแถมตั๋วนึ่ง อันนี้เนี่ย แท่งโฟ เปิ้นเขียนเป๋นแท่งโฟนะ มาแท่งโฟ อันสมัยนั้นแท่งโฟ อันนี้ผมก็อันบูรณะเปิ้นเนาะครับ หันก่อ บูรณะเปิ้นก็คือ ชำระเปิ้นก็คือ อันสมัยบ่าเดี่ยวนี้มันต้องแต่งฟู่นะ แต่งฟู่ผ้าใสนะ ผ้าใส พระใส เออ พระใสก็ยังปอได้นะครับ แต่งฟู่ผ้าใส อันนี้มันแต่งแท่งโฟ แท่งโฟก็แต่งฟู่นะ โอเคนะครับ โอเคนะ ก็เอาหื้อมันเป๋นฮู้เรื่องแล้วก็แต่งฟู่ผ้าใสนะครับ เอาละ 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 โอเคนะครับ แต่งฟู่ผ้าใส เกี่ยวไปล่วงยื้อนะครับ ล่วงยื้อ หมายเปิ้งสีมือ หน่อไท้ เห็นไหม เพราะมันจะเปิ้งอันกำมานน้อยเนี่ย แล้วปากั๋นไป เล่นต๋ามฮ่มไม้ ไปเล่นกั๋นก่อน ก่อนจะอู้น่ะ ตี้ตูบกาดเผี้ยว ปูนงัน เออ อันนี้ปูนงันเนี่ย หันก่อ อันนี้ตี้เปิ้นเขียนไปเนี่ย ตะกี้มันอะหยัง เออ มันปลูกงานนะครับ ปลูกงาน หันก่อ หันก่อ อันเนี่ย เปิ้นเขียนว่าเป๋นปลูกงานนะครับ ผมบูรณะเปิ้นว่าเอาต๋ามมันของเจียงใหม่นะครับ หันก่อ ปูนงัน หันก่อ กาดเผี้ยวปูนงันนะครับ ปูนงัน โอเคนะครับ มันตรงเพศเนี่ย มันจะกั๋นนี่ได้มันเนี่ย โอเคนะครับ อันนี้บูรณะเปิ้นนะครับ ปูนงันเนี่ย เดี๋ยวนี้แดดฮ้อน แดดมันฮ้อนนะเนาะ เออ เฮานอนอู้กั๋น เออ ตี้ฮ่มไม้น่ะ กั๋นปอเกิ่งวัน เออ เฮาเมือกิ๋นข้าว เออ เฮาก็ค่อยเมือกิ๋นข้าวเนาะ เออ ส่วนเจ้ากำมาน โพธิสัตว์เจ้า กับหกองค์เฮาหมู่นอนนะครับ เออ ปะโถ ปากั๋นไปละ ปากั๋นไปละ ก็ต๋ามตวยไป เออ ตังหกเจื้องจ๊าน เออ เถิงฮ่มกว้าง ลมเจย หกปี้น้องว่ากุมารเหย เอาละ เริ่มเอ่ยขึ้นมาละ เออ กุมารเหย ตูบ่เกยไปไก๋ต้องเต้า ตั๋วข้ามันบ่ค่อยไป บ่เกยไปไก๋นะ เออ อันน่ะ พระบิดา พระบิดาน่ะ พระปิตานะครับ พระปิตา บิดานั่นนะครับ บัญชาใส่เกล้า หื้อหมู่จุมเฮา ลูกฮัก อันพระบิดาเนี่ยเปิ้นบัญชาหื้อ อันจะว่าอย่างใดก็บ่ฮู้นะครับ บัญชาว่าอย่างใดนี่ก็ อันก็คงต่อกั๋นวันพูกนะครับ วันนี้มัน อย่างว่ามันก็เอาแค่นี้ก่อนนะครับ